ต้องเชิญกุญแจอังชนุนยมเรียสลาตะบงประกาศมันโตกิจดำเนินการในเตปิธีสัมนากาการปีมสมิงมังยมเรียบานชมรีบชุนดำนังดอลเพียกีหนึ่งสาเทนจุนท่าเนรปรกนี้มังยมเรียหนึ่งมันโตสนับสักให้กรรมดังมันดังรถแบบนี้คลานฟิตให้หนึ่งรสิลปันโตกาสดับจำเลยจนจบเจ้านุนจีปันแต่โดยมูลละเหตุคลานฟิตมันอาจจะร่วมในขนมกิจจำนากาสามนากาในประเด็นบ้านโดยปัญหาสกปรกให้โดยชนะองค์ชุมชนเรียกสำหรับพระการสนับสกัยกรรมได้มาดังรถปะเวณีรูปมิสันไอการสนับได้มาดังรถปะเวณีคลานฟินนี่องค์ชุมเรียกเลือกเตอร์ไปกลอยคือหนึ่งกำหนดเป็นเวลีสมทบสำหรับบรรทออการสนับสกัยกรรมระบกอดที่ปีโดยตามกลุ่มโรงพยาบาลองค์จำเริญตรีสดับในสักไหกรรมระบบดำมาดังรถปะวินีจำนวนปีรูปเนี่ยจับพัดดำดำบงดำบงในกิจกรรมนาคาสามนาคาดังดาวปีนัดพอตังโดยเช่นในปรกนี้องค์จำเริญสำหรับสดับสักไหกรรมดำมาดังรถปะวินีที่ CCP มาโดยมาเผยใบโดยสากดมีนวัตมีนในอบตกนี่รวยเฮยที่ใบมีนกาพลัดดูโดยปีมัสมิงองจำเรียบานจำเรียบจูนดำนังผ่องได้องปีหลัดเพียบในการรุมเปิงตุกท่าหนึ่งบานสนับสักไขกรรมระบบสะสีที่CW 795ដោយមូលហេតុបញ្ហាសុខភាពរបស់សាក់សីរូបនេះមិនអំណោយផលឲ្យអង្គជំរះពញាពេលនៅក្នុងការស្ដាប់សាក់សីរូបនេះឡើយហើយពីម្សិលមិញយើងបានត្រៀមលក្ខណៈសម្បត្តិដើម្បីទទួលព័ត៌មានអំពីបញ្ហានៃការរៀបចំការស្ដាប់សក្ខីកម្មរបស់សាក់សីរូបនេះតាមប្រព័ន្ធសោទស្សន៍ដែលធ្វើពីចម្ងាយដោយសារគាត់សុខភាពគាត់ចាស់ជរាហើយនឹងបញ្ហាសុខភាពធ្ងន់ធ្ងរផងយើងធ្វើពីចម្ងាយប៉ុន្តែទទួលព័ត៌មានមិនបានរហូតដល់ព្រឹកមិញនេះទើបយើងទទួលព័ត៌មានបានដូច្នេះចាប់ពីរសៀលនេះទៅអង្គជំរះសាលាដំបងនឹងស្ដាប់សក្ខីកម្មរបស់សាក់សី TCW 395ដោយធ្វើតាមប្រព័ន្ធសោទស្សន៍ហើយតាមការប្រមាលមើលនៅពេលវេលានិងសារៈសំខាន់នៃសាក់សីរូបនោះទាំងបញ្ហាសុខភាពផងអង្គជំរះប្រមាលមើលថាលទ្ធភាពនៃការសួរសាក់សីនោះនឹងអាចបន្តរហូតដល់ទៅថ្ងៃស្អែកទី4បញ្ហាការពិភាក្សាដេញដោលស្ដាប់ចម្លើយជនជាប់ចោតជាពិសេសលោកនុនជាដែលអង្គជំរះបានធ្វើពីដើមដំបូងហើយកាលពីសមិញមានក្រុងធ្វើនៅរសៀលនេះប៉ុន្តែដោយមូលហេតុដោយជំរាបជូនខាងលើនេះអង្គជំរះសម្រាប់លើកការស្ដាប់ចម្លើយជនជាប់ចោតទាំងអស់
คือเตียงนุนชีนังจนจบจอบเซิงทิศเตอสัปดาคราวหลึกเลงใจกะละเทศะแปรปรุลได้องค์ยมเรียกเรียกซาซึดในขนงการรีบจอมกายแปรในหลุมดับในกาสดับจำเลยจนจบจอดหรือสักใครกรรมนี้ติดตามกะระในสถานเพียบเจ้าแสดงมนตรีตลาดกาสมัญชิญสะใสทีซีซีพีมาโดยมาเผยใบโจรหมกันประตูสัมนากาสมMr. President, before the witness comes in, if I may, or the civil party comes in, if I may make one observation, it's my understanding that yesterday, after the civil party testified partially and then there was a recess, the civil party then began mingling with others where they were cheering him on and patting him basically for doing a nice job done.I think whether it's a civil party or a witness, once they begin testifying, they should have no further contact with anyone else until they finish testifying. It matters not whether they're a civil party or a witness. And I think that would be standard practice with every single witness. Thank you.គ្រប់ទៅលើបុគ្គលដែលជាសាក្សីនឹងដើមមិនដឹងរាប់វេនីមិនអោយគាត់ប្រស័យតាក់ទងទេដរាបណាសក្តិកម្មគាត់មិនទាន់បានដកចាប់សូមអរគុណអរគុណនៅការសង្កេតរបស់លោកមេធាវីកាពីលោកអ៊ីនសេរីហើយដោយសារបញ្ហានេះអង្គជំរះបានជម្រាបជូនពីម្សិលមិញហើយអំពីបញ្ហាដែលចែងនៅក្នុងវិធាន80ប្រាំបីចំណុច3នោះចំណុច2ប៉ុន្តែទោះដូចទោះបីជាយ៉ាងណាក៏ដោយអង្គជំរះនឹងប្រឹងប្រែងដើម្បីសម្រុបរៀបចំជាមួយនឹងខាងអង្គភាពប្រកបពីស័ក្តិសិទ្ធិនិងអ្នកជំនាញដើម្បីសម្រុបសម្រួលបញ្ហានេះឲ្យបានលទ្ធផលល្អតាមខ្លឹមសារនៃបទបញ្ញត្តិនៃវិធានដែលអាចធ្វើទៅបានពីព្រោះវិធាននោះដោយសារលទ្ធភាពនៃការធំធេងនៃក្នុងរឿងក្តីហើយនឹងការចូលរួមនៃសាធារណជនយ៉ាងច្រើនទៅទឹកទន្ធាប់ដូច្នេះដែលលទ្ធភាពក្នុងការគ្រប់គ្រងទាំងស្រុងនោះមិនបានល្អទេតែបើសិនបើមានកលៈទេសៈនៃបញ្ហាដូច្នេះនៅក្នុងឡុងពេលនៃមុនផ្ដាល់តកិច្ចកម្មនោះគឺអង្គជំរះនឹងរៀបចំនិងដាស់តឿនដល់ខាងអង្គភាពគំពីស័ក្តិសិទ្ធិនិងអ្នកជំនាញដែលទទួលបន្ទុកកិច្ចការនេះដើម្បីឲ្យគាត់រៀបចំដំណើរការក្នុងការគ្រប់គ្រងស័ក្តិសិទ្ធិអ្នកជំនាញឬក៏ដើមម្ដងរបស់នេះដែលនឹងផ្ដល់ទៅកិច្ចការឲ្យបានល្អសូមអញ្ជើញអង្គជំនះមុននឹងផ្ដល់វេទិកាទៅគឺសូមជម្រាបថាការសួរស្ដាប់សក្តិកម្មរបស់លោករ៉ូម៉ាំយុនហៅខាំភីនេះមានរយៈពេលតែមួយព្រឹកនេះប៉ុណ្ណោះសូមអញ្ជើញសហប្រញ្ញាអន្តរជាតិចង់មានបញ្ហាអីទៅសហប្រញ្ញារង Merci beaucoup monsieur le président je voudrais dès à présent informer la chambre et les parties que le bureau des coprocureurs souhaite pouvoir interroger le témoin TCW 395 sur l'ensemble des faits du dossier 2 et pas seulement sur le premier procès et ce en raison de circonstances exceptionnelles qui tiennent à son état de santé que la chambre a décrit comme étant précaire et vous l'avez fait tant oralement que par écrit. Vous nous avez dit que son état de santé
Il était fragile, qu'il ne pouvait pas être déplacé et que sa condition évoluait de jour en jour. Alors, au cas où, effectivement, comme vous nous l'avez dit ce matin, il est en état de témoigner, il nous paraît approprié qu'il témoigne sur l'ensemble des faits du dossier 2 dont il a connaissance, car il n'aura peut-être plus la possibilité plus tard de le faire. Alors, si vous accédez à notre demande, bien entendu, nous pensons que cela demandera quelques ajustements d'horaire pour ne pas épuiser ce témoin. Nous aurions souhaité éventuellement disposer, que les parties disposent d'un petit peu plus de temps si cette demande est acceptée pour pouvoir préparer l'entièreté des questions sur l'ensemble du dossier 2 et pas seulement sur le premier procès. Mais bien entendu, s'il est disposé à témoigner maintenant, que ce soit aujourd'hui ou demain, nous plierons à votre décision. De manière générale, nous sommes d'avis qu'un état de santé fragile, qu'il soit physique ou mental, et je pense notamment à certains troubles de mémoire chez certaines personnes âgées, pourrait justifier que des témoins ou des parties civiles soient interrogés non pas sur le premier procès, mais sur l'ensemble des faits du dossier 2, avant que leur état ne se dégrade et qu'il ne soit plus possible de les interroger. Je vous remercie. Thank you, Mr. President. If I may be heard again, good morning, Your Honors, and good morning to everyone in and around the court. I think these applications need to be made well in advance, and the reasoning that are stated here today were stated back in the informal trial management meeting. And there's no need to go into this on each and every occasion to lobby to the trial chamber in front of the public. I believe that is what is happening here. If they want to go into the entire case 002, they need to ask well in advance, state their reasoning, and state with specificity which parts of the indictment they wish to go into, to allow the other parties to respond. I leave it to your discretion, because far be it from me to try to deny anyone, whether it be a witness or a civil party, from giving evidence in this court. But I do feel that I'm somewhat sabotaged today and ambushed with these sorts of requests at the last moment. I strongly suggest, Mr. President and Your Honors, that you urge the prosecution and the civil parties and the rest of the parties that if they wish to go outside the parameters that you have set, that they seek leave well in advance and allow the parties the opportunity to be heard. It is fair and it is proper. It will assist all of us in making sure that we can not waste, that we don't waste time in court with these sorts of requests. We should be here taking evidence, not dealing with procedural issues. Thank you. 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 ลูกตาลูกชมพูโรมามยุนอันจังเป็นแมนได้ทีใช่ออกบ้านบ้านก็ยังมันมามยุนจอตาลูกเมียนชมูฮายกราธาชมูคัมพีปิดแมนอะไรดีแมนชมูเปย์คัมเพย์ละมามยนต์อย่างลูกรอมามยนต์ตาลูกเมียนอายุประมาณชั่นน้ำหายน้องตีลงเจ็ดแชปอายุ70ชั่วโมงตาลูกเกิดในตีไกลนะ
กัดนกทุ่มจูดนกคุมสรกแขกนะรัฐนาคดีมันนองเตียงมันนองเตียงชกดงเมียแขกรัฐนาคดีลูกรมามยุนตาสอบไทยนี่ลูกรุ่นเอตีกลายนาได้นกแรงละแดนลูกเราซีทเวอไวเตอร์สับไงเธอแชร์จำกาหนังไงอ่ะเธอไอ้เธอลูกเรามัมยนต์ตาเมียนปปุนได้เต้บาทเมียนลูกเมียนโกนปนมาเนี้ยโกนบุญโปรดเจ้าได้อันวัดตามวิธีการสมุยสตูนในวิธีตีขนงอบตกหนึ่งในการจัดตั้งเพื่อเกิดไอสูดังดาวดามดังดาวแบบนี้จะง่ายที่มาเผยใบข่ายบิจิกาชนะปีปอนดับมุ้ยระบบองยิมเรียอังยมเรศดอลวิติกาเตอร์สหมิตรวีนมุกดำนางดำดังรอดวันนี้ดำใบจับดำในกาสู้ดังดาวดาวดำดังรอดวันนี้ชั่วโมงรำยนนี้มุนพิกีไอตีดสมเชิญสมกรุปโลกประเทศโลกใสจากรามเมตวินมุกสมอนญาตโลกประเทศเตสต์นครนกาสู้สมนัวเตลือดังบันดังรถไว้นี่มารอยมาเผยใบนี่จูนตือเมทวีดังบันดังรถไว้นี่บอกโลกคือโลกเมงคีนังชีเจธาแฮดจูนโลกใส่คริสตินมาติโนมาสมโลกประเทศอันยานจุ่มเรียอันยานบันแต่องจุ่มเรียสมจุ่มเรียธาได้ซากำหนดเฟเบรีในการดับสกัยกรรมดังบันดังรถไว้นี่รุ่นนี้แต่มีปกติหลังนี้องจุ่มเรียกำหนดเออตัวดาวมันดังตัวมีจะวีนอมุกดำนางดาวมันดังรอบนี้ในระยะปีในกาซัวนี้ใส่สปรัมเนตีบาทสมอคุณโลกประเทียนสมกรบโลกประเทียนโลกลุกใส่จากกรัมนังองสาวนาคาแตงมูลจิตติกรบบาทเชียปัททอมบนนังชมจับดามสมนัวชมสมอันยาตจุมเรียบจูนลางเวงอัมพีสารนาระบอกกรมยังชมได้บานดาจูนองจุนลงจุนรัศลาดมบุ้งเปียปอนตันังดาวบันดังโลกโรมามยนฮาคัมพีนี้อัมพีปัญหาได้ละควอดเมียนพอลุมบาในกาจองจำไอควอดมันอาจจองจำเนอไว้ได้ยังสู้บานจราเตได้ซามูลาไฮติมุ้ยคือควอดมันเจพิซาขมายชุบาล้อปัญหาที่ปีคือใบจำนาหายนั่งปัญหาที่ใบคือสกปรกบกตอดโดยฉะนั้นขนมเนียมเชียร์เมทวีดำนางไอ้ดามดังรอดเวนิชมสังคมท่าองจุนลุงจุนเรศลาดมบงนั่งกำนัดไอ้กรุ๊ปเพียกีจังอ้อได้ละซัวตะตะการกอดกอดโดยจะยิงชมพองได้ดำซัวในสุนัวได้สามมันบมพอดเงียยลหายบรรอันตรากรมเพลียมเพลียมจมพัวการรมค้านได้เฟอเอาอย่าปะปอลดาวกาเฟอสักไกกรรมบอกกอดบาสมออกคนให้ดูชนะเชียดดมบงชมสมจับดามนั่งสมนัวตะการลอมโรมันยนลอมโรมันยนตาลอมอาจะเรียบรอบบานเต้นขนมสมัยมุนระบบขมายกระห้องชนะมบอนผมบุญร้อยเจ็ดสปรัมลูอมเฟอร์ไวคลาให้เนื้อกันไลน์นะคลาสมลูอมเมตาเรียบร้อยบาทปันแต่กาจำนวนขมายคอมปันแต่เจริญได้เรื่องเจริญงาเพชรเพียงอันเด่นนะเวียมันจำมันกรุบช็อปนี่นะแกล้งนาเลยนึกเคยเคยนี่นะแกล้งนามันเลยนึกว่าหายยังเวลากลิ้งก็เช่นนะเพชรมกเพชรกรอยการนอนจะมือ
ม่ขอบเรื่องนี้บ่ยังเคยด่าเป็นชาวเวียดล้อก็มันล้อเจ้าก็มันเจ้าอย่างเรื่องนี้ตามยุหรือตามเคยปัญจเมียเกียดกนอมเมียเกียจัดแจงเนี่ยแบบแบบโคเคยถ้าโคยังติดดาวเคยได้โคยังเห็นต่อว่ายังเห็นว่าโตอันแต่เกี่ยวกับขังเลยยังขังกรอบนี่นะยังอันนี้เรื่องนี้ยังเคยชบายังมาตีปีการเงี้ยอาวุธจะแสดงที่เคยเวียอาลวัตเนี่ยผู้เหตุไปฉบับจังกรมจีดชัดเทมโนได้จังเต็มวุ้ยเนี่ยเรื่องอาปรปรากำลังชากรมเตียงอ้อจังคลังปรปรามันต้องอากำลังเกิดทมกำลังเกิดเตจว่าดองเทโยเตียงอ้อน้องเมงจ่าทุ่มเชลยเมียนโกนเมียนเจ้าบ่ทามันจกปุรกรรมมงคลเองเธอคลุนเองยังอ่อนเมียนบาภพนะยังอันนี้ยังเคยนะเวียเมียเกียเวียดักนอมเนี่ยเวียโดยเวียโหเฮ็ดปันแต่ดักนอมเนี่ยเราให้ทาก็อ้อยเวียขวาเวียขาดกาเชจกบกเพียจนเจ็บกำลังโกนเจ้าจังเวียอัดเมียนเปรวิเลียเวียอัดเมียนอัดจุดไปทาเท่าเวียฮอตเปรจิมระอันนี้เวียอัดเมียนได้ชื่อกรุ่นก็เต้าอัดบ่าวก็เต้าจังอันนี้เอาติมวยเตปีเรื่องโกลจำโหนนโยบายเปี้ยชำใดบูธาโคชนาดกน้อมดกเฟียคลังโปรยรอบมั้งมันทาอาคเมนมันทาจ้ามันทาตุ้มมันชาชัยเวียอัดชมรมมวยเปย์เทียดาเรื่องกาโคกาเจ้าอัดกึดอัดนึกเตะโดยเธอโดยชะแก่วายโดยชะแก่นี่มั้งอย่างโดยจังกับม้อนจังกับไงน้าก็กับไงนุ่งอย่างบ่ชิรู้ก็จังลวกก็ลวกไงนุ่งน่ะวิธาตกเช่นจออัดเมียนเดยังอันนั้นเป็นเนยังเคยยังเตะไปเทียดก็อัดเมียนเราโกจิมโพธา นึ่งนอกาเพียอายุชีวิตชัดเทมินะยังอัดชดายเลยอัดอเนตเตยังเรื่องนี้เธอยังไม่กระเธอตามมาเจ็ดขลุนเองเธอยังอันนี้คือยังเคยทาเวียเวียเธอเวียคลังบุญเสียดาเรื่องโคเรื่องตรอเนี่ยยืมเมียนได้ไปดอมเมียนแม่เมียนเอาได้เมียนแม่เมียนเอาโคเจ้าตูทมก็ดอชายกูจมพูนายบายชะเตอดอมอ้อยวิยุลอ้อยเวดังปันเลยยืมจองเวียยุลเมียนแตนว่าละกุกประมาณแค่กระดาจออย่างอันนี้อัดเองอัดละกุกไอ้ได้ต่อมาพลึกนึงมั่งต่ออย่างอันนั้นเ
ตามกำหนดขย่มขย่มเคยนี่ยังไงก็ขย่มเคยถ้าอัดจนเจ็บมันเนอะอัดแทะต้อมมันเนอะยังมันเนอะอากระมันเนอะลามันเนอะทมมันเนอะเตยจะอัดเตยอัดเรื่องเตยยังนักยามาเคยจังนั่งใช่อมจำสดับสำนัวสาจะทำไมหรือกระสัวประไทมตีดปีพิกีปีเมตวีให้เมตวีมันขลุ่นไอ้มันเยียบบัลล์โดยสาปัญหารำปัญหาการยุดดังระบกอดเมนกมรดก็ใบสู่คลายปันใดสำนัวโลกสู่คลายปันใดอ่อยกอดรีบรอบเปียถ้ารีบรอบนี่คือเยียสำนัวเวงให้ดิฉันเนี่ยกลัวแต่องค์กรในสำนักได้ลงจังสู้ดำไปเอาจอมปัญหาให้คนมีหลักเพียบอาชลายบ้านสมเชื่อมต่อสำนักที่สมองค์กรลูกประเทศลูกอมเปียป้อนแต่นั่งสำนักไม่นี่คือลูกอมบ้านชลายเอาไว้ได้จังสู้นึกจังดังท่าตาในมุนชนามมปอนปมูลรอยจัดสัปรามอมเทวเอในตินาขยำการนั้นเพื่อเกิดขยำเธอมุนตบงขยำเธอขณะมุนตบงเธอเนียชาจำนวนโปรดนะอย่าเธอเนี่ยชาจูนชุดจูนมันเนอะกรรมมาบาทมโตเกนนะจูนตัวยูยูยำเธอขณะกรรมการภูมิเธอขณะกรรมการภูมิจัดแจงอย่างนี้อย่างโน้ยำเธอตามแผนกาเวียดะมานังเธอจมกาเธอเอาชัมกี้ขนมผู้มุนงชกนังอย่างหายนอนภูมิเนาะอะไรเออันนี้ว่าภูมิเวียกกรันหายในตอนนอนจมเมเกนอคมจ่าตอนนอจุ่มเนื้อคมปัญญาเนื้อคมเมื่อเปชนะเนื้อคมอันนี้เราจะเวียเอาความเนื้อหายอันนี้โจลาชมชิกชลกของเจ้าอย่างโดยเฉพาะแต่ตอนอย่างเธอยืนนะเธออนุเกย์เมื่อเกย์จัดแจงยังไม่เกย์แจ้งแต่เธอตามเกย์ชุดเกย์เปียเกย์แทนกาเกย์เธอตามนั่งเธอให้เมียนกาเกโคกาเกเต้าขนมภูมิขนมครบน้องเคยทาเมียนแผ่นกาทาตอนเราเวียเจนทาโบชาต่อโบโบชาต์โบยอมไม่จะโบมันเมนชมาไอ้โบเจ็บโบไม่จะมันเนอะอย่ามันเนอะเจ็บโบเอ้ยอาณาเวียมันอ้าบ่เจ้าหรือว่าอาณาเวียอ้าตกจกเตี้ยดมาเรื่องนี้ก็ยังมาหยอกล้วนว่าไงยังมันได้เคยนะได้อยู่นะยังจีรกลุ่นไอ้ว่าเธอจะเห็นว่าก็เตะบัดก็เท้าก็ถามมายังไม่ใช่ว่า
ฮามาจมอัดเคยมันชั่วครูดไงนะฮาก็ยังทำอัดชั่วครูดเลยเมทวีก็สู้ท่าเธอนั่งเธอนั่งหน้าอมเธอนั่งคุมหน้านั่งสกหน้านั่งขาดหน้าอย่างน้องนะบ่าโอ้คมครูนเองน้องคมมาเธอนอนชกลงเนี้ยนังไงคมอาภูมิเธอนอนภูมิจูดครูนเองน้องไงคมเธอนอนคมย่างครูนเองน้องไงอย่างอดเมียนเธอตอนหน้าตอนหน้าเธออย่างบาทสมอคุณหลอมชมปตอสมนัวไหมหลอมทาตัวนิตีอมเมียนเธอคางนิรศาอมอาจปัจจัยบานนี้นิรศานั่งนิรศาเอาเนี่ยนาเกเนี่ยเนี่ยตายยังไม่จบนิรศาเนี่ยรถสปอตเนี่ยรถสปอตเอาหน้าโอ้อ๋อจะตามภูมิกันนะกำมาแบบว่าตามภูมิกันนะไม่อมนะไม่ทมนะกี่ไม่ทมกันน้องแบบเนี้ยเอาชิบะเอาต่อจูตามมาภูมิกันทมด้วยนะคมกันนะอย่างมวยเปรียดเห็นไหมโนพรมแดนเวียดนามนะจนการกระจูนต่อเวียดนามเมียนอย่างชุดมันต้องไปต่อนามอนะยังเจตกันจูนโอเคเนาะป่าหลวงอ้ายไปเจาะบานได้ตาสบดนึงเจนดาวเป็นนาเกะให้ตึกดาวสบดนึงเตือนนาไว้ป่าชุดจูนนึงจูนนึงจูนตามคมจูนตามภูมิอย่างโยสบอดปีหน้าโยปีเนี่ยหน้าโยตะออยเนี่ยหน้าสบอดนั่งไปเอามาวันนอคางของปุกชนนี่นะอย่างก็ตรงคณะพุ่มเพียอย่างก็เธอคณะพุ่มเพียกันน้องวันนี่นะอย่างเราอมปัจจัยบานได้ตาวันนั้นขณะภูมิพีไอเกได้เกี่ยวกับขณะภูมิพีไอในตอนในเป็นนั้นอมภูมิพีเนาะภูมิพีชาตินั้นภูมิพีไอซานนั่งไงให้เราอมบ้านดังทาตาในขนมสบอตนั้นเกมียนในเยปีไอได้หรือเต้อันนั้นอันดองเต้อยู่เจ็บบอกเกมียนชามียนไออยู่เจ็บบอกไม่เรื่องเกปรับจูนจูดหลวงมาเจ็บบ้านทาเฮ็ดมูลเฮ็ดไอ้บานดังทาสบอตนั่งเจนปีชมูวันคณะภูมิพิไอสานโออันนั้นวิ่งออยตามคมด้วยนะตามชกนี่นะสบอตนี่ชกนี่เพื่อต่อเพลินนะคมนี่เพื่อต่อเพลินนะอย่างไม่บานดังอมไม่บานดังทาสบอตนั่งสบอตบันไปอมวันนั่งไม่บานดังโอ้มันได้เคยแม้เวียนเอาจิตผู้เปรย์น้องหายเท่าเตี้ยก็แหม่ละมองบ่เปรย์เท่ากาเอวบุญญาชาก็น้องมอจุนตามเพลินเนี่ยนะอย่างมันเป็นอยู่ต่อนอกจมูกเวียนะเชลอมจำชั่วเนรศาสตร์ระบบวันได้ไปจูนสบอตตายอมในเตชมุกกอดไอ้กี่น้าต่อจำผมจำได้จำเมียนตัวแต่สบอตเนี่ยแต่หดอ้อยน้องยอมยอมต่อจูนโอเคต่ออย่างอัดสกอลชั่วให้อัดสกอลแต่เวลามันตีเวลาใช่ไงนะ
យ៉ាងលោកអ៊ំអាចបញ្ជាក់ឡើងវិញថាតើវ៉ាន់ហ្នឹងគាត់មានឈ្មោះអីផ្សេងដើម្បីសម្គាល់គាត់ក្រៅពីឈ្មោះវ៉ាន់ដែលលោកអ៊ំស្គាល់ហ្នឹងទេកាលនោះអត់ស្គាល់ទេគ្រាន់តែលើឡៅទេឈ្មោះគាត់វ៉ាន់ហ្នឹងណាអត់ស្គាល់ទេបាទសូមអរគុណលោកអ៊ំខ្ញុំបន្តសំណួរបន្តទៀតតាក់ទងនឹងការងាររបស់លោកអ៊ំនៅក្នុងភូមិពេលដែលអ៊ំនិយាយថាគេឲ្យអ៊ំធ្វើភូមិមានន័យថាម៉េចមានន័យថាគេតែងតាំងអ៊ំឬក៏មានន័យថាអ៊ំជាមេភូមិស្រាប់អញ្ចឹងច្រាប់អពភូមិណាភូមិកោតមុនបាទមេភូមិកោតមុនក៏ខ្ញុំអានេះអាពូហ្វូនកោតធានភូមិបាទខ្ញុំបន្តែនៅតែកណ្ដាលភូមិនេះណាអញ្ចឹងចង់និយាយថាគេចាត់តាំងឲ្យអ៊ំធ្វើមេភូមិឬក៏អ៊ំជាមេភូមិស្រាប់កាលនោះអត់ទេមេភូមិឆាប់អាមេភូមិភូមិនេះណាអានេះមេភូមិនេះមេភូមិគេហៅប្រជុំអីខ្ញុំអត់មានការប្រជុំទេនៅតែបញ្ជានៅភូមិនោះយ៉ាងក្នុងទួលនីតិអ៊ំជាមេភូមិហ្នឹងអ្នកណាជាមេធំរបស់អ៊ំលើអ៊ំទៀតមេធានធំអង្ការចតាំងហើយមេគេនោះខ្ញុំមេក្នុងភូមិតែទេយ៉ាងការងារអីគាត់មកជួយខ្ញុំដែរយ៉ាងការងារអីគាត់ជួនឲ្យខ្ញុំដែរខ្ញុំមកជួនអត់កំណាចាប់កុំក្នុងភូមិអញ្ចឹងមានតែប៉ុណ្ណឹងលោកតើអង្គការចាត់តាំងដែលលោកអ៊ំនិយាយហ្នឹងអ្នកណាគេអ៊ំអង្គការនោះចេញមកវាអង្គការគណៈកម្មការភូមិនោះហើយអង្គការគេចាត់តាំងហើយទទួលឲ្យខ្ញុំណាគេខ្លះអ៊ំណាគេខ្លះអ្នកអង្គការគេហ្នឹងមានប្រហែលអ្នកឈ្មោះស្គាល់ឈ្មោះគណៈកម្មការគេហ្នឹងអើហ្វូនណែអកម៉ោចអើគីអូតណែវាពេលអ្នកយ៉ាងអើខ្ញុំបណ្ដាអណោគ្រប់គ្រងក្នុងភូមិដែរយ៉ាងគ្រប់គ្រងភូមិនឹងធ្វើអីខ្លះអ៊ំការងារកាលនោះមានអីមានធ្វើការងារអីនោះធ្វើឆ្លែធ្វើចំការណាណាការខុសការត្រូវអញ្ចឹងយើងដោះឆ្លាយអស់ណាយ៉ាមានតែប៉ុណ្ណឹងក្នុងភូមិតើអង្គការគេចាត់តាំងឲ្យភូមិធ្វើការងារស្រែចម្ការហ្នឹងយ៉ាងម៉េចទៅកាលនោះអង្គការគេចាត់តាំងហ្នឹងគេចាត់តាំងឲ្យចាំខីគ្នាពេលយើងធ្វើឆ្លែធ្វើចម្ការពេលយើងបូតឆោពេលយើងជម្រះឆ្មៅហ្នឹងណាអាចាំខីគ្នាយ៉ាងមានប៉ុណ្ណឹងក្នុងភូមិនោះតាពីមុនមកអ្នកដែលនៅក្នុងភូមិហ្នឹងអត់ដែលមានសាមគ្គីគ្នាទេបានអង្គការចាត់តាំងបែបដូចនេះលោកសូមបញ្ជាក់ពីដើមអត់មានទេមានតែគេវាអត់ញឹកញយទេណាដល់អង្គការចាត់តាំងទៀតវាដូចវាឯកភាពគ្នាយ៉ាងធ្វើការងារក្នុងភូមិក
มียนกาโคเมียนกาตรอเวลอชายอชโมเพียบเนี่ยยังอมประจาบานเด้การเงียสามกีนั้นกิเธออย่างไหมเกด้วยใจยังเธอแชร์เธอจะกล้าอันนาเวียนมตุนหายยังต่อจุ้ยนะยังมันตอนหายจุ้ยจุ้ยจุ้ยกันเนี่ยต่อวินตุโมกันนะชำเคยเรื่องว่าบายตึกวิอัดเคลียร์นวิจุ้ยกันเนี่ยต่อวินตุโมกยังบ่เมียนเรื่องราวไอ้ยังเตียงอ่ะกันเนี่ยต่อจุ้ยต่อชายอ้อยยังเปิดเธอจำกาเวียหัวดูหัวเปย์ได้ยืนต่อช่วยอ้อยยังเมียนก็นั่งสมอคุณล้อมล้อมอาจประเจ้าบานเต้ท่ากลายปีล้อมคลายเชียประเทียนภูมิทเวกาบานนมุนชนามจัดสัปรามนั้นกลายมาเตี้ยเกี่ยวอมทเวไอเตี้ยให้เนี่ยนะเนี่ยตายต่างอมว่าเมียนเนี่ยนะกำลังชักกลมนุภูมิหน่อยเจอใครเดินนะเธอคณะกรรมการภูมิจังใจถ้าภูมิหายเกี่ยมันอมลางแต่จะคมแต่เธอเนี่ยคมบาดอันนั้นเนี่ยน่าจับตังอมอันนั้นเมื่อจะอาคณะทมๆกันยังไงปู่จับตังเพื่อจะจับตังไปตังไปภูมิตอนคมนะอย่างสมอมประเจกันนะทมๆในอมยัยมันยังมีชั่วโมงเนี่ยนาเกล้าคณะขณะครบเมียนการน้องปูหวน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 ก็ฉลับไปก็เธอให้ก็ฉลับยอทำไมเตี้ยอย่างยอทำไมทำไมเนี่ยเวียตาเราตาเตี้ยทำไมเตี้ยอย่างกดสู้ท่าเกจับตังอมมวยทุกไม่คุมเนี่ยนะเนี่ยจับตังอมคืออมท่ากันหนักกันหนักกันหนักทมเงี้ยน่ะกันหนักทมนั่งนาเกคลาอมชุบไอคลาจำคุมนั่งเวการนั่งเวปูน้องไปติดจักรยังเนี่ยจับตังคุมให้ภูมิเนี่ยเวียอัดอัดเมียนมินเนอร์จังเธอคมพองหลงภูมิพองยังล้อมตาล้อมอาจปุญโยบานเต้ได้ล้อมในเยี่ยมปีภูมิเพียไอซานนั้นถ้าราชนาสัมปันภูมิเพียไอซานมีเนี่ยนาเกคลาอมดังไงขณะภูมิเพียอาชานกาลน้องขณะภูมิเพียทำไมยุ่งนะไปดาวมีองอัฐาเท่นอจับไปสมละอมเรียบรอบปีดามละโหดดัลทำไมได้ละอมดังดังอ้อได้ละอมดังเมียนจองมุยคณะผมเพียคณะแคทยืงนี่นะอบพม่าน่ะคณะแคทได้เป็นอมแกหาวไม่ปนังการอมเธอจะคุมจะไอ้นั่งอ่ะเลิกกับภูมิเพียภูมิเพียการสมัยนั้นชั่วโมงไอ้คลาอมเฮ้ยอันนี้เฮ้ย
อนุทำไมเทียดก็จะตั้งทำไมเทียดนั่นนะอันนี้จ้าถ้าดรเมคมช่วยชลกอย่างนะตอนหายพวกนี้หายอันนั้นเวลามาติดตีนิดเดียวอย่างขณะคมอันนี้ที่กิจาปฏิวัติเกินอย่างนั้นเมียนไปจำนั่นด่าอันนั้นปฏิวัติกิจาปฏิวัติเมียนขณะกรรมการภูมิอย่างเมียนมาคมได้อย่างเมียนชกได้อย่างอันนั้นเวียมวยขณะกาจ่าอยู่ไปเดาเปเวียเรามาทำไมเนี่ยจ่าจ่าชมวยคลาออกมาทำไมชมวยคลาดขณะภูมิเพียนะอันนั้นคือขณะจ่าภูมิเพียชมวยมันนึกเมียนในขนมกันนะภูมิเพียนั่งอาจ่านั่งเมียนชมวยคลาทำไมจัดตังทำไมชมวยคลาโอ้ขยำเคยมาจุดนั้นขยำเคยขยำนี่นะมันน้ำตอดังมันบอกเกยยังดอกไม่มองเนาะเอาคนล้มขยำสมกัดล้มให้นกน้องจะเป็นต่อสู้ปฏิวัตินั้นตาดอมมินในจำบานท่าเกี่ยวกับองค์ตัวประชุมประมาณดองได้หรือเปล่าก็ตลอดไปอยู่ทุกวัดวัดเนาะโอ้ยหยุดย่อยหายเรื่องประชุมเกี่ยวกับอย่างอันนั้นเกี่ยวกับอยู่ตัวประชุมเมียนเพนกาเกี่ยจัดแจงเธออย่างตกน้ำเธอไอเธอไอเธอไอเมียนล้มบ่าสมล้มยัยปีเรื่องประชุมได้ล้มจ้ำท่านเตนาเกฮาล้มเตประชุมให้กิจเฟอร์ไอคลาสอะไรตลอดปฏิวัตินี่นะยังเธอเกเธอปฏิวัติทำไมนะการนั้นเมียนคณะภูมิเพียเกตอ่ะเนาะคณะภูมิเพียวันวันกดทบด้วยนะว่ากัดปรักนั่นไงกดเมียทบก็หาวันวันปันตะกับแม่ได้ปันว่าเมียไม่เมียปรักเมียปรักบ้าอันนั้นว่าดกนอมอาการน้องวัดทั้งดักน้อมแล้วขนมลอมดักน้อมประชุมยัยปีไอชิมวยวันได้ลอมยัยมันนั้นน้อมมาเรื่องกาชำเคกันเนี่ยเรื่องเธอกาเงี้ยเธอแช่เธอจำกาเรื่องชำเคกาโคกาเต้าอย่างจบประตอบมาเตี้ยอมเมียนประชุมไม่เตี้ยเต้อมจามานเต้ฮาวต่อหอยเกิดบอกว่าฮาวยังต่อประชุมจมูกเกเมียนยัยไอเตี้ยได้ประชุมอมกราวไปสามกี่สามไอ้กราวไปน้องเวียฮาวยังต่อน้องเมียนแผงกาเป็นการจัดแจงของภูมินะอย่างของภูมิของกรมการเงี้ยไอ้เธอจำกาหรือว่าดำโตอย่างเรื่องชำกีกเนี่ยกาชื่อจักัดอย่างมวยเทียดเรื่องกาโคกาเราดอกชายตับฉบับอย่างนั่งแผ่นขา
ล้อมตั้งไปข้างด้านในช่องซัวล้อมล้อมทำเมียนเกี่ยวประชุมมาแล้วเอามาประชิดหลังเว้นปีกาประชุมใหญ่ปีพันกาให้อมบานเมียนประสาทปีพันกาบ่อยสะอาดสำได้เลยไอ้ได้อมบ่อยสะอาดนั้นบ่สำรามหรือก็บ่อยเสียงบ่อยสะอาดแล้วขนมพูมเยอะเลยนะยังเทตัวอันใหม่เวียนนะเอาไปเทเอาไปสะอาดชมเลยนะอย่างดูชนะพันกาไอเซนเทียดได้ละองประชุมนั่งเกสมรัชหลอมพันกาองประชุมนั่งเวียชั้นไม่ได้เนี่ยตลาดเรื่องยิงโจต่ออันนี้ปัจจุบันปฏิวัติได้อันนี้ก็เวียดเดิมตลาดจงปฏิวัติตลาดจงนะแผนการนี่เวียโดยเวียหลังอย่างนั้นเถอการเนี่ยครับว่าภูมิหน้าเวียมก็มีนาคาเมียนกาโคเมียนกาตรภูมินั้นก็เมื่อคณะกรรมการเนี่ยเวียมันรึงอย่างเป็นไรทเวอร์คอพายนกาตาเกทเวอร์อย่างไม่เต้จมพูนเนี่ยทเวอร์คอพายนกาหรอเอานำเวียก็ดาวกับหายเอยตอนเราก็ทับปัจจุบันอันยังไงไอ้เรื่องอันนี้บางอย่างทำมันก็เวียมันเล่นเจ้าล่ะฉลับมันฉลับก็เล่นเจ้าล่ะมันนั่งพวกนี่แผ่นกาเนี่ยเวลาแผ่นกาปุอายาปุทุกนี่นะอย่างปุดกนอมปุเนี่ยอย่างเวียแผ่นกาตีปีฮะเนี่ยแผ่นกาตีปีนะไหมไม่เนื้อเวียโดยเวียลอนติดภูมิกบกร้องนะอันนี้เราแผ่นกาเนี่ยอัดลอยบ่ทอไอ้ก็มันก็โจดยืนข้างไงเจ้าขมังบ้าเอ๊ะมังภูมิหน้าก็มันก็อันนี้ก็มาบ้าอันนี้เวียก็ขมังอย่างอันนั้นเนี่ยเวียปุ๊อาเกิดหาปฏิวัติเกิดนามนุ่งนะเกิดหาปฏิวัติได้บ้านก่อนเตี้ยอย่างอันนี้เวียเมียนมาปีจำนวนทุกปีเนี่ยคลั่งอย่างบ่อยเธอก็เวียก็บ่เธอมันก็ยังเต้าไอพวกเกิดทับปฏิวัติได้แน่อย่างปฏิวัติลูกอมสมปัจจัยติธาขมังนั้นกิโยตุมาจะไปเจ้าถ้าขมังนั้นกิเธอไอจมพูขมังนั้นให้อมมีภาษาธาโยเต่าหายนั้นโยใส่เกี้ยโยเต่าหายนั้นโยเต่าหน้าอมจนกาเกี้ยเกี้ยงตกคุ้มเคียงคุ้มเคียงตกจนกาลเวียต่อระหดเพลาไปเนาะโยตุไปโยตุกับชำระพนุไปเมียนไออันจังอันนั้นแผ่นกาเนี่ยเวียจงกรอยเนาะกระดาวนะมากระดาวอันนี้อันนั้นให้ทำไงถึงทับโปรโปดผู้ยังเชื่ออันยังอันองการน้องเวียกระดาวนะอันองจรอนค
คตขาดได้กำลังชักกลมยืนอย่างชงับชงัดนะมั่งมีอาเทียนมัวหมกมัวหมอดเห็นหมอดก่อนนะอย่างเราจะโลกคนแข็งนี่นะโลกคนแข็งยังไงชงัดมั่งอันนั้นยังยุ่งชาบฮะจังอาคเนียยังเคยอยู่นะกรุบภูมิได้ชกได้เนาะเกย์ทาปตะบวดเกย์ได้อย่างปนกับฉลับเกย์เจ้าอันนั้นก็ยังเคยแต่เป้นั่นแหละมวยไอเรื่องนภูมิเป้ได้เรื่องดักนามทำไมอย่างคุณลุงลุงในจองจำบานเต้ทำเตมีนคางสะใจกรรมเสริมเกตลอบจอดสัวองในดอลติดตังได้องรู้นู้คุณยอมนะตัวจบปกหายอันเต้เนี่ยองในจำได้ทำปุ๋ยตลาการเนี่ยซึมเก็บกี่จ่อตัวยีสัมเพียมวยอมจำไหมจำหนึ่งกี่บานเตยติดชุบอมอ่อนเตาเลยในเปียปอนได้เกสัวอมบานปรับเกปีตัวนิตีบ่อมกลายชนะมาปอนปมบุญร้อยเจ็ดสิบแปดไปได้ขมายกับหอมการกลับที่กรงพนมเปญอมอาจเรียบรอบบานอมอาจจะเจ็บบานได้กี่ตังตังไออมเธอไอเป็นนั้นมาปันแต่จับคลาอัดคลาเนี่ยนะเราอยู่เวรใหญ่การนั่งว่าแตงตังให้มือเธอขณะกำกับผู้ให้เธอขณะกับกาพูI'm sorry, the co-lawyer for the civil parties referring to an interview which I'm not familiar with. I know of one interview, but that took place in the victim unit in Phnom Penh, not in the village of the civil party. Maybe that's a document I'm not aware of. It would be helpful if the number of the document is mentioned. The lawyer refers to it. มีทวีสมบัญชีในเลโยงไอกาซาบาทสมอคุณลูกประเทียนคือไอกาซาสดับประเทศจรักสัมพีโลกโรมันยนคือมีนเลเดปีรอยปมใบสละใบจอยปีให้ไอกาซานี่คือเทอร์ลางนองอมลองชนามปีปอนผมไว้ได้สัวได้โลกสวายสำนางให้นางโลกแบกนาปรนนัดไงผมไว้กะกระดาปีปอนบนสมโตโลกเทียนบาทไทยไอกระซานนี่คือเมียนขนองสมนอมเรื่องนี้รวยไทยบาทถ้าสมเชิญก็ต่อสมนุติให้เมจิวิมินเปลแต่พรามนิติจิตเนะสมอคุณลูกเทียนชีบันต่อติดสมลูกลูกอมบันเจียปีตัวนิติระบาดลูกอมกลายชนะหมอปอนปมบุญร้อยเจ็ดสิบพรามខ្ញុំខ្ញុំចង់ឈួលថាយ៉ែបើនេះការងារនេះនេះរឿងនេះយ៉ាងម៉េចរឿងនេះយ៉ាងម៉េចខ្ញុំចង់ចង់វាក្នុងវាការងារយើងធ្វើណាវា
វាខុសវាត្រូវយ៉ាងម៉េចវាយ៉ាងជួណែជួតាមការការងារធ្វើណោះណាពេលមិញខ្ញុំនិយាយតាំងពីយើងធ្វើការងារមុនអានេះការងារក្រោយណាក្រោយនំដោះក្រោយនំដោះក្រោយនំដោះមានអីក្រោយនេះវាយើងដឹកនាំដោយថាឆាប់ថ្ងៃនៅតាមភូមិតាមឃុំជុកយ៉ាងធ្វើចំការធ្វើឆ្លែនឹងហើយដឹកនាំមេអូបងប្អូនទាំងអស់គ្នាពេលធ្វើចំការឆ្លែមួយពេលរឿងឆាំគីគ្នាយ៉ាប់ធ្វើឆ្លែធ្វើចំការបីទៀតការខុសការត្រូវដោះឆាយតាមច្បាប់អង្ការយ៉ាង4ទៀតដើម្បីក៏ក៏ឆាំរឿងការជីជុកបុកពីដំណរឲ្យមានផលយ៉ាងមានប៉ុណ្្នឹងបាទសូមអរគុណលោកអ៊ំខ្ញុំអស់ពេលហើយខ្ញុំសូមសួរសំណួរមួយសំណួរចុងក្រោយទៅអ៊ំតើអ៊ំអាចបញ្ជាក់បានទេថាមានអំពីគុណសម្បត្តិនិងគុណវិបត្តិដែលអ៊ំចូលនៅក្នុងចលនាតស៊ូនៅក្នុងសម័យខ្មែរក្រហមនោះសូមអរគុណចំណុចល្អអ៊ំចំណុចល្អនេះក្រក់នេះបដិវត្តន៍ហ្នឹងមែនបាទបាទបាទប៉ុន្តែមុនដំបូងចូលធ្វើបដិវត្តន៍នេះដើមវាប៉ុន្តែល្អដូចប៉ុន្តែអត់មានផ្លែដើមវាផ្កាក៏ល្អដែរដើមវាក៏ល្អដែរដល់ផ្លែវាជ្រុះយ៉ាងមុនដំបូងថាអប់រំយើងធ្វើបដិវត្តនេះវារំដោះជាតិរំដោះជាតិទាំងអស់គ្នាយើងដល់យូរតយូរតយូរតឃើញតអណាខុសនៅវាយចោលអណាល្អប្រើដល់យើងប្រប្រាឆ្លាក់ខោអាវដូចឆ្លៀកខោអាវហ្នឹងហើយអណាវដេចណានកែក៏បោះចោលចោលយកអត់ថ្មីអញ្ចឹងអាហ្នឹងក៏ខ្ញុំឃើញអញ្ចឹងកាលហ្នឹងបានដើមដូចវាល្អតលជុងដូចជួយអស់អញ្ចឹងអាហ្នឹងចំដានមួយពេលទៀតវាអស់ជាតិជាតិវារីឯអស់ហើយមិនដឹងគេថាអាពូចអីអានេះពូចអីនេះពូចអានេះទាំងអស់ពូចចាក់ជាមួយគ្នាលាយចូលលាយចូលមិនដឹងកំណៅមិនដឹងឆោមិនដឹងវាក្រក់មិនដឹងវាជួយខ្លះដោះខ្លះវាអត់អញ្ចឹងអានេះតើក្រោយនេះវាដូចវាអត់ក្រោយហើយបងក៏មិនដឹងម៉ែក៏មិនដឹងកូនវាយអើអើវាយកូនអញ្ចឹងអានេះយើងឃើញវាអត់អត់ចម្រើននេះអានឹងហើយយើងឆាប់ថ្ងៃនេះកំឡុងប្រទេសយើងនេះដូចវាអានេះវាកំពុងវាដោះថ្មីតាកាលនោះគេកាត់ជ្រុយវាចិត្តងប់ចិត្តងប់ណាអញ្ចឹងយើងយល់ឆាប់ទាំងអស់គ្នាហើយអានឹងចំណន់ណាអរគុណអ៊ំឥឡូវនេះពេលវេលាសម្រាប់មេធាវីនាំមុខតំណាងដើមម្ដងរដ្ឋបាលនេះអស់ហើយប
บัดสมตัวหลวงปู่เทียนยมบัดมีบ่มนองนังเลิกจีสำนวนเต้กุมไตได้ไปครัวจมวยเมตุวีดำนางดำดังรถเวนีจีเมตุวีตัวระบอหลูกอมนี่เคยท่านหลวงอมฮัตโดยจีเมียนกาฮอตหลวงเทียนท่านสมอัญญาได้กอดสมระบานปรามเนตีบานเต้มุนนังจับประดามประตอสำนูมุดมุนนังเตกาส่วนนี่เตอเพียกีบันตอเทียนสมหลวงเทียนเป็นเด็ดนังสมัยสมอคุณบ่าเอาคนนำไปสำรวจปัจจัยการนี่เอาไอ้มีหลักเพียบต่อตมุกบ้านให้ไปเรียกสำหรับมอมนั่งสำระให้เอาอย่างเดียวเวลาบ่งประกาศสำระมาภายในตีจับปีปีนี้ต่อเติร์ดเราดอลมองดอกมวยขวามาภายในตีส่งเชิญโจวิ้งนำไปบรรทออกันสำนักกาสำนักกาส่งเชิญสำระเจ้าสมเจริญกรอบเช้า